హలో వ్యూవర్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈ మిషన్ కంప్లైంట్ వచ్చేసేసి కస్టమర్ మాకు చెప్పింది ఏంటంటే ఎల్కి ఎర్రర్ వస్తుందని. అయితే మేము వచ్చేలోగే అప్పుడప్పుడు బోర్డు అన్న ఆన్ అయ్యింది, మీరు వచ్చినాక బోర్డు కూడా ఆన్ కాలేదని చెప్పడం జరిగింది. బోర్డు మొత్తం ఓడి తీసుకున్నాం మేము. పవర్ ఎట్లా ఉంది ఏందనేది పవర్ ఆన్ చేస్తుంటే కూడా ఆన్ కావట్లేదు. చూసినట్టయితే బోర్డు 250 అట్లా వామ్స్ వస్తుంది, కొద్దిగా ఎక్కువ ఉంది, 230 రావాలి. బోర్డులో డైరెక్ట్గా చూసేసరికి ఎక్కువ యాంప్స్ చూపిస్తుంది. అయితే బోర్డు పోయిన సందర్భాల్లో కూడా అలాగే చూపిస్తుంది. అయితే బోర్డు పోయిందని డిసైడ్ అయినాం. బోర్డు మరియు ఆ ఎల్ఈ అనేది మోటార్కు సంబంధించిన ప్రాబ్లం కాబట్టి బోర్డు కూడా అది కూడా ఆర్డర్ పెట్టాం. రెండు తెస్తే ఒకేసారి ప్రాబ్లం సాల్వ్ అయింది. ప్లీజ్ సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్. థ్యాంక్ యూ.